안녕하세요. 롤팜 라디오 로리입니다. 제 2회 라디오 제 남친이 싫어요입니다. 구말 없이 시작할게요. 안녕하세요. 저는 서울에 사는 나현이라고 합니다. 제 남친이 싫어요. 전 13살, 남친 12살인데 보통 남친은 좀 좋잖아요? 근데 제 남친은 가오잡고 평소보다 여자애들한테 입어 보이고 심지어 바람까지 폈어요. 그래서 헤어지려고 했는데 제 남친이 인싸고 잘할 때는 잘하거든요. 그것도 싫지만 2년 동안 사귀었는데 시간이 아깝더라고요. 그래서 여태껏 사귀고 있는데 어떻게 해야 할지 고민이 많이 가요. 그래서 한번 헤어지자고 했는데 정말 미안하다고 한 번만 봐달라고 하는 거예요. 제가 남친 때린 것도 아닌데 좀 말이 심한 것 같아서 싫다고 했죠. 근데 수차례 고백 문자가 와서 할 수 없이 다시 사귀었어요. 그렇게 2달 정도 잘하다가 통보하니까 근데 또 헤어지면 매달릴 것 같고 점점 정도 떨어지더라고요. 근데 사건이 터졌던 날이 있었는데 제가 너무 못 참겠어. 진짜 짜증나. 좀 그만해 가오충아 라고 말해버린 거예요. 그래서 그날 남친이랑 크게 싸웠어요. 그리고 제가 그날 엄청 펑펑 울었어요. 욕도 하면서요. 진짜 이게 정말까요? 진짜 못 참겠네요. 아니, 사랑이 식은 걸까요? 저 진짜 어떡하죠? 헤어진 것도 한두 번인데. 진짜 힘드시고 괴로웠겠네요. 그냥 헤어지자 하고 카톡도 문자도 전화도 다 차단하면 어떨까요? 학교에선 무시하거나 화내면 그나마 낫지 않을까요? 아님 여자친구들한테 상담받거나 속 시원하게 말하는 것은 스트레스에 한 방에 날려주죠. 그렇게 해서라도 해보는 건 그나마 괜찮을 것 같네요. 여러분들도 마음 조언 부탁드립니다. 그리고 이분도 카카땡톡으로 보내주신 사연입니다. 많은 소문도 있었는데 재밌게 봐주셔서 진심으로 감사합니다. 카톡으로 많은 사연 달아주시길 바라겠습니다. 그럼 안녕히 가세요. 참고로 실시간 사연 저건 내일이나 가능하면 오늘 올릴 거고 라디오도 한 개 더 올릴 예정입니다.